진짜 이쁘다 여기 단풍. 대박이야. 우리 옆모습에서 조금 잘 안 나왔는데? 그냥 앞모습 하면 이거 안 자기게 보이잖아. 가야 돼. 좀 더 가야. 가자. 그러면은 이 앞에 분명히 올라가 볼까요? 됐어 이제 돌아가. 오전에 찍으면 이뻐.
여러분 감사합니다. 코로나 주행 숲길 및 등산로, 스카이로드, 출렁다리 이용 시 한 줄 통행과 안전거리 2m를 유지해 주시기 바랍니다. 손 씻기와 기침 예절을 준수하시고 노래 부르기 등 침방울이 튀는 행위나 신체 접촉은 자제하여 주시기 바랍니다.